কিরে তোরা আঁসো দে বউ লই বেজাল বাইজ্জে না? তাইলে কে গরর? বসো না। না হামিন বেশ দি ফেলাইয়ো। তোর আইস্তে দেরি অইয়ে দে, ন ছাড়ের দে তোরে। নাইলে বউর আতত জিম্মি অইলে দিলে বউত বেডাইন। ফইল্যা চেহারা দেখিয়েরে হদে যেন মনে কয় লখ, যেন মনে কয় লখ কই হামিন দি ফেলাইয়ে দে, নাকত নাফা দিয়ে দিবো ওয়ালিং গরাই। আর লড়িন না। ইতে তেবেল কোর্ট বিল্ডিং দুরা ফরদা আজীবন। খবরদার, ও ফুতর ফুতাইন, খাই ফেলাইয়ুম এক এক ফুতাইনরে। এনে নিজাবত বই থাবি দে। ইবা হন? ফুয়াতো ভাই, ঠিক আছে। ইতে আহা। বেশি না, সিধা আছে। মায়ে শিখাই দিয়ে দে, হুজুর ধরি দিয়ে। ধর, যেন মনে কয় কর। এরকম রওজানত উগ্গা ফাইলাম বেডা। ওই একবার কইলাম দে ন, হদে জাহাঙ্গীর হুজুর, জাহাঙ্গীর হুজুর, অবুক মার হোলত্তুন জাম মাইত্তো চার। বাফর হোলত্তুন জাহাঙ্গীর হুজুর, এক ফোঁড়া ইবাও জানে দে ভাই। হদে হুজুর ইবা আঁর ফোয়া, তোঁয়ার লাই ফাগল। আঁই আট্টাত বুলাই দি। হদে আব্বু ফটো তুলবো না? এই সব। ফটো তুলবো না বলে। তা কই দোষ লাগে যে তোকে মারি দেও না। এইল্যা গরি মহব্বতে হাঁদত আত দি দিতো ভাই, ঠেলিয়েরে আঁর হাঁদত তুলি দি আত এক্কান। ওরে বক্তা কই দে ফুতর ফুত তুই বাঁচি থাক। তুই বুড়ো অইলে কার হাঁদর উদ্দি তুলি দে কই ঠিক তুমি। অবা, এই জমানার ফোয়াল চিনন বড় দায় অইয়ে। এই জমানার ফোয়াল চিনন দায় অইয়ে, ওদিনে কইদ্দে দেইদ্দে। ফোয়া হদুয়া, আঁই কইদ্দে ঠান্ডা লাগের, আইসক্রিম ন খাইস, ইতে কদে প্রয়োজন আঁই সুইটার ফিন্দি খাইয়ুম দে। শীতর গঞ্জি ফিন্দি খাইয়ুম, তো আইসক্রিম ইবা খাওয়া ফরিবো। ন বুঝো। এন ফোয়াল তৈয়ার অইয়ে দে ছোড ছোড বাইচ্চা অল ভাই। আঁরারে খাইজ গরি ফেলাই দিবো। তেরে কইদ্দে ঠান্ডা লাগিবো, আইসক্রিম ন খাইস, কদে ইতে কদে শীতর জামা ফরবো না। তার মানে তো জিনিস ইবা ইতে গলাইবো। ঘরো যাইবি। খাজা গরিবে নওয়াজর হাজার হাজার কেরামত। উন হনো কিয়ামত পর্যন্ত কইলেও কি অইতো ন। খাজা সাবরে ফানি বন্দি গইল্লো ফিত্তরাজে। হদে ইবারে যদি ফানি জব্দ ন গরি, ইবারে এত্তুন ন দুঁরাইলে ইবা আঁর লাইজ্জা খাই ফেলাইবো। এই যে কন নি? ওকে যদি এখান থেকে বিদায় না করি, তাহলে আমার রাজ্য শেষ। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি আনা সাগরর পারে অবস্থান করলেন। যারা আজমির শরীফ গেইয়্যে তারা দেইক্যে, ঠিক নে? তে ফিত্তরাজ বললে, "ফানি বন্ধ কর, খানা বন্ধ কর।" তো ফানি আর খানা যদি বন্ধ গরি দে, মানুষ তো অটো মরি যাইবো। অইছে কও না? কদিন বাঁচিবো? খানা ফানি বন্ধ অইলে মানুষ মরি যাইবো গই। তে ফিত্তরাজে কদে মরিলে মরক, নইলে যেত্তুন আইস্যে এডে যক গই। ফানি বন্ধ। ফানি বন্ধ গরি দে, একজনর একজন লাগাইন্যা দারোয়ান দিয়ে দে। মানে গলিয়েরেও যেন কেউ যাইত ন ফারে। খাজা গরিবে নওয়াজ। میرے خواجہ تیرا جو دیوانہ ہو گیا، میرے خواجہ تیرا جو دیوانہ ہو گیا، اللہ اللہ دنیا سے بیگانہ۔ সুবহানাল্লাহ। আসেন। গিরি ফেলিল। খাজা গরিবে নওয়াজকে ফানি এবং খানা বন্ধ। খাজা গরিবে নওয়াজের আশেক সহ, উনি সহ মতান্তরে ছিলেন 22 জন। ন মাতর কা? আঁর মিক্কা চাই থাইক্কো। কজন? 22 জন। গোডা রাইজ্য অইলদে ফিত্তরাজর আতত। খাজা গরিবে নওয়াজরে আলগাইয়েরে বাআরে ফাটাই দিবার লাই। বলি, বলি। বলি বুঝো না? মোটা মানুষ, রেক্সিন খেলে দেখো তো। এইল্যা বলি অল এরি। খাজা গরিবে নওয়াজরে আলগাই লই দেশর বাআর, বর্ডারর বাআরে ফাটাই দিবার লাই 5000-র উপরে বলি ফাটাইলেন। মানুষ অইলদে কজন? 22 জন। বলি ফাটার দে 5000। অলি আল্লাহর বেলায়তর একটা শক্তি আছে তো। সব মাতেননি? বেলায়তর শক্তিটা অনেক পাওয়ার। শাহ আমানত রহমতুল্লাহ আলাই, ইবা এনে ফাঙ্কা বিচ্ছে দে না, ইবাত্তে লাইন ন আছে না। উইবা যেত্তে মইশখালীর উইবা যেত্তে দলিলত বাজি গেইয়ে, তইলে সমাধান দের না? ইয়ানরে হদে বেলায়ত। সুবহানাল্লাহ। অলি আল্লাহ, যার ক্ষমতা, মাল্লাহুল মওলা ফালাহুল কুল, মওলায় যাকে কবুল করে, মওলার দুনিয়াটা ওদের হাতের তালুর মধ্যে চলে আসে। বলি হোয়া যা, মতান্তর। ফিত্তরাজা হদ্দে ইবাল্লে ডিস্টার্ব ন গরিবি, বেয়াদবি করবে না, ডিস্টার্ব করবে না, ওকে কোলে নিয়ে, কাঁধে নিয়ে, তুমি যদি ক্লান্ত হয়ে যাও, ওকে দিবে, ও ক্লান্ত হলে একজনকে দিবে। মোটামুটি বর্ডার পর্যন্ত কি গরি দে? পার গরাই দে ইজ্জত গরিয়েরে, যা, যা গই। খাজা গরিবে নওয়াজ বুঝতে পারলেন, বলি অল আইয়ের, বলি অল আইয়ের, হঅ না। হাঁছে হাঁছে বরাবর আইস্যে। খাজা গরিবে নওয়াজ একটা জলি জিকির শুরু করলেন, জলি জিকির। হাসবি রাব্বি জাল্লাল্লাহ মা ফি কলবি নূর মুহাম্মদ ইল্লাল্লাহ, হাসবি রাব্বি জাল্লাল্লাহ মা ফি কলবি। মক্কায়ে মুআজ্জামা, মদিনাতুল মুনাওয়ারা, কাবা ওয়ালা হে আল্লাহ, মদিনা ওয়ালা হে আল্লাহ, হাসবি রাব্বি। ইসমে আজম। কি হইলাম দে? ইসমে আজম। বউত বড় উরে তবকার। জিকির শুরু গরি, চোখ বন্ধ 22 জনের। বলি অল আইয়েরে ঘিরি ফেলাইয়ে, হঅ না। হদে প্রার্থনা শেষ গইল্লে উগ্গো উগ্গোরে বহর হঅর দরিগুম দেরি। লইয়েরে দুঁরিগুম দেরি। সুন্দরও লাগের। একসাথে টানের দে কি লাগের? বউত জন ভান্ডার শরীফ দেইন ন ফারে দে আছে তো। ধরে বেডা হর মাইজভান্ডার ন যাইস, এডে ভন্ডামি চলের, এডে এন চলের, এডে তেন চলের। এডে ন যাইস। আতিক্কা গলত বেগলত বাজি বন্ধুর লগে। হদে বেডা চল ঘুরি আই গই। ধরো হদে বেডা নাই দেইন ন ফারি। হদে তুই আর হন্ডিক্কে বন্ধুত্ব অইলে দেইন ন ফাইলে নাই এরি আঁর লগে আছো না এনে? অইছে হ। দেইন ন ফাইলে নাই এরি আঁর লগে এনে? তোর গা ঘুরিবি দেরি, ঘুরিবি দেরি। এডে যেত্তে গো লইয়ে ও ভাই। টান উগ্গা যেত্তে লইয়ে উইতের আগে ইতে ঢুলের। অইছে হ। বেদাত হই দিতে উইতের আগে ইতে। উইতে হদে কিরে ওডা তুই ঢুলর কা? হদে ঢুলির দে না, বেডা ঢুলার দে। অইছে হ। ঢুলির দে ন। যিবা বেহামি কি বেরে লাইন আগে গলাতো। অইছে হন নি? দে দে ঢুলতে ঢুলতে ভাই উরর হোত্তা ফেলাই দিয়ে। উপরর কাপড়। ইতে হদে আল্লাহ রে নিচের গান লাইত্তারে নি। ভান্ডারি তো দর গরি ফাইয়ে ইতেরে। অইছে। ভান্ডারি তো দর গরি ফাইয়ে। এইল্লা অদ্দে অহরহ প্রমাণ। দূর কত শিল্পপতি এন্ড মেডিয়ে বাড়িয়ে গরার দে ভান্ডারির কদমত। জামিয়ার মাডর কত শিল্পপতি অল, কোটিপতি অল গরার দে আছে না নাই? আছে। অলি আল্লাহর বেলায়ত কবুল গরি দেরি। জোরে বলেন। বলি অল জিমের, ঢুলের, সবাই বসে গেলেন। খাজা গরিব নওয়াজ লাইন ঢুকাইলেন, نگاہِ ولی میں یہ تاثیر دیکھی، بدلتی ہزاروں کی تقدیر دیکھی۔ السلام۔ অলি আল্লাহর বেলায়ত কত বড় জিনিস, কত বড় নিয়ামত। সব বলিগুলো বসে গেলেন। অলি আল্লাহ মহাসাগর, ভান্ডারি বেগ্গুন মহাসাগর। এডে যেগো লইয়ে ইতে হইত্তারে দে। যাতে তাতে ফুয়াত লাইগতো ন। এনে উদ্দি যাইয়েরে চাইলে হইবো দে, এডে তো চনাবুট বেচে দে না, মলা বেচে দে না, এডে মাইয়াফুয়া অল ঘুরের দে না। তোর তো এডে এঙ্গুন চাইতে গেইস দে না। তোর নিয়তে যাবি দে হজরত কেবলার কাছে, গৌস ভান্ডারির কাছে। খালেস নিয়তে যেত্তে যাইয়েরে হজরতর কদমত ডুব মারিবি, দেখিবি যে ইয়ত্তুন মদিনা দেখা যার। বলি অল বইস্যে না? লাইন গলাইয়ে না? এসে হন নি, হন নি? ঢুলের না? এন ঢুলার দিল দে ভাই। অসীম দয়া তোমার জানে তো সকলে, গরিবকে আমির করো কুদরতের কৌশলে। অসীম দয়া তোমার জানে তো সকলে, গরিবকে আমির করো কুদরতের কৌশলে। এত সোহাই পাগল তোমার ভাসে নয়ন জলে, ওরে পার করো ডুবাইয়া মারো, পার করো, মহিমা তোমার, তুমি বড় খাজা, আমরা যে গুনা। সোনা চাই না, চাঁদি চাই না, চাই তোমার দিদার। সোনা চাই না, চাঁদি চাই না, চাই তোমার দিদার। তুমি বড় দয়াবান খাজা, আমরা যে। লাইন গলাই না? হওয়া যা। তোরার কি জিন্দেগি, আঁই খাজা জিন্দেগি যিয়ান গলাইয়ুম ইয়ান চাই থাক। তোদের কি জিন্দেগি, আমি তোমাদেরকে একটা নতুন জিন্দেগি দিয়ে দিচ্ছি। زندگی ایک راہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا، گھر سے باہر نکلنا پڑے گا۔ زندگی ایک راہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، ہائے موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا، گھر سے باہر نکلنا پڑے۔ سبحان اللہ۔ লাইন ঢুকার না? کر لے ایماں سے دل کی صفائی۔ ভিতরের কানেকশন শুরু গরি দিয়ে। কলব ফরিষ্কার মানি মানুষ ইবার দিল ফরিষ্কার, মানুষ ইবার কপাল ফরিষ্কার, ঠিক না? کر لے ایماں سے دل کی صفائی، چھوڑ دے، چھوڑ دے تو برائی۔ کر لے ایماں سے دل کی صفائی، چھوڑ دے، چھوڑ دے تو برائی۔ وقت باقی ہے، وقت باقی ہے، ابھی سنبھل جا، ورنہ دوزخ میں جلنا پڑے گا۔ زندگی ایک راہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا، گھر سے باہر نکلنا پڑے گا۔ سبحان اللہ۔ লাইন দিয়ে না? খাজা গরিবে নওয়াজ হদ্দে লাইন গলাই দি, চোখ বাঁধাই দি, আঁরা এক্কানা উডিয়েরে নামাজ কালাম ফরি লই। কয় হাজার? উন নামাজর কা? একদিন নয়, দুই দিন নয়, এই লাইনের ভিতর 40 দিন। নামাজর কা? ফারে না? ওই যে, ফারে না? গৌসে পাক রদিয়াল্লাহ 12 বছরর কিস্তি ডুবি গেইয়ে দে ইয়ান তুলি দিতে 12 বছর বাদে। দুলা তাঞ্জামা সহ। ক বছর? 12 বছর। ফারে না? ওরে নামাজর কা? ইবার নাম অলি আল্লাহ, আল্লাহর বন্ধু। অলি আল্লাহ মানি সাহায্যকারী, অলি আল্লাহ মানি মদদগার, ঠিক নিয়ে? ও মাই এক্কানা অলি আল্লাহরে যাইয়েরে বাজান, বাবা শাহ আমানত। আঁই একদিন মাইজভান্ডার যাইয়েরে হইলাম দে, ও বা বাবা হজরত কেবলা, ও মারে মা। হজরত কেবলারে কেনে বাজান ডাইলাম ভাই, বাদে মাইনষে কুত্তাত্তুন বেশ ফঅল অই গিয়ে বাতেল অলে। অবুক, হজরত কেবলারে কেনে জাহাঙ্গীর হুজুরে বাজান ডাইলো, গৌসুল আজম মাইজভান্ডারীরে কেনে জাহাঙ্গীর হুজুরে বাজান ডাইলো? ইন বেদাত অইয়ে, শিরিক অইয়ে। মঅতমে যেত্তে অটো রিক্সাত উইট্টে ভাই, হদ্দুর যাইয়েরে ফিডত আত দিয়ে হদ্দে, "বাবা থামো", ইবা তার মার নেক লাগে না? অইছে। আঁই বাজান ডাইলাম দে বেদাত অইল তেকির দে। অইছে। বাসত উডি হদ্দে, "বাবা একটু এদিকে যাও।" ইবা তার মার জামাই নে? অইছে। জাহাঙ্গীর হুজুর এক্কিনি বাজান হইয়ে দে বেদাত অইয়ে, তো তুই কি দে? ইতারা বিরক্তি অই যার। একটু মা বাপের কদম ধরি সালাম ন গরে, ওস্তাদের কদম ধরি সালাম ন গরে, মুরব্বিদের কদম ছুঁইয়ে কি সালাম? ইয়ান সুন্নতে সাহাবা। কদম ধরি কি দে? মলই আর তোর ফেট্টুয়ায় কি কঅ? শিরিক! এই কি কইয়ে দে? শিরিক অইয়ে। শিরিক কইয়ে, হদু উইতে দেই। এই শিরিক কইয়ে, শিরিক কেন হলো? হদে মাথা নিচে গরি দেই। তো বিলত জালাল উকে দেই তুই উইতো না শীতত। তো এই শিরিকের ভাত এগুন এই ফুতে খার কেনে? এই হত সাজ্জার গু এগুনে চিন্তা গরো ভাই। এই সালাম গইত্তো, সালাম গইত্তো বলে নাই, আল্লার রসুলে বলে মা বাবার কদমে চুমা দঅ। বুইজ্জো? কি দিতো কইয়ে দে? শুধু সালাম ন। আঁর রসুলর সাহাবি উগ্গা কদ্দে, ইয়া রাসূলুল্লাহ, জান্নাতত কেনে ঢুইক্কুম? জান্নাত দরজাত কেনে যাইয়ুম? আঁর নুরুন নবী কদ্দে, মা বাবার কদমত যাইয়েরে চুমা দঅ গই। মনে গরিবা দে জান্নাতর চৌকাঠের মধ্যে তুমি চুমা দিয়েছো। বিরক্তি লাগের না? এল্লাই বাতেলের কুনু কথা আপনারা শুনবেন না, এগুলো সব প্রতারক। এই দেশ হলো সুফিবাদীর দেশ, এই দেশ হলো অলি আল্লাহর দেশ, ঠিক না? বাঁলা অলে চিনি ফেলাইয়ে। আওয়ামী লীগ, বিএনপি রাজনীতির যেত্তে প্রচারণা শুরু গরে, এদিনে বাবা শাহজালালর মাতাইয়েরে শুরু গরে। অইছে না মাতের গা? ইয়াল্লাই ইতারা ফাঁস অই গেইয়ে। যেগুন ইসলাম বিয়ারি, 80 বছর ফইয্যন্ত রাজনীতি গরে দে, আইজো অদে অদে চেয়ার তুয়াই ন ফাদে। কিয়া? অলি আল্লারে ন মাতা দেই। উতারা বাঁলা অলে ফাঁস অই গেইয়ে গই, মলই ফেল গেইয়ে গই। ন মাতের কা? 80-90 বছর ফইয্যন্ত রাজনীতি গরে দে, এগুন আইজো চেয়ার ন বই বাঁলে ফাই ফেলাইয়ে, ও অলি আল্লার ইজ্জত গরিয়েরে শুরু গরি দে। ইতারা তক্তা ফাই ফেলাইয়ে। ও, আঁই কি কইতাম আছিলাম দে? খাজা গরিবে নেওয়াজ। ইয়া হদিন লাই দিয়ে কইলাম দে? 40 দিন। আহা। মুরিদ উগ্গা কদ্দে বাজান আর হদিন ফেলাই লাইবে ইতারারে। 40 দিন অইতে এত তোর বলি অলরে খাইজ গরি দিয়ো। এক্কানা লাইন ছাড়ি দঅ না। یہ تاثیر دیکھی۔ খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাই। কিরে তোরা আঁসর দে বউল বেজাল বাইজ্জে না? তাইলে কে গরর? বসো না। না হামিন বেচ দি ফেলাইয়ো। তোর তাইস্তে দেরি অইয়ে দে, ন ছাড়ের দে তোরে। নাইলে বউর আতত জিম্মি অইলে দিলে বউত বেডাইন। ফইল্যা চেহারা দেখিয়েরে কদে যেন মনে কয় লখ, যেন মনে কয় লখ কই। হামিন দি ফেলাইয়ে দে, নাকত নাফা দিয়ে দিবো ওয়ালিং গরাই। আর লড়িন না। ইতে তেবেল কোর্ট বিল্ডিং দুরা ফরদা জীবন। খবরদার ও ফুতের ফুতাইন, খাই ফেলাইয়ুম এক এক ফুতাইনরে। এনে নিজাবত বই থাকবি। ইবা কন? ফুয়াতো ভাই, ঠিক আছে। ইতে আহা। বেশি না, শীতে আছে। মা শিখাই দিয়ে দে, হুজুর ধরি দিয়ে। ধর, যেন মনে কয় কর। ইতার আলাদা লইতার অত্তে তুই। মার্কেটত উইট্টে তো ফুয়া। খালি ইতারে লই সারিতার। উইট্টে হডে গেল, ও মি জান্নাত আছে। এবলা ডিবে লড়ো। এরকম রোজানা তো পাইলাম বেডা। ওই একবার কইলাম দে ন, হদে জাহাঙ্গীর হুজুর, জাহাঙ্গীর হুজুর, অবুক মার হোলত্তুন জাম মাইত্তো চার। বাফর হোলত্তুন জাহাঙ্গীর হুজুর, এক ফোড়াইবো জানে তো ভাই। এনে, আর ইতারা, আঁই হদে হুজুর ইবা আঁর ফুয়া, তোঁয়ার লাই ফাগল। আঁই আট্টাত বুলাই দি। হদ্দে আব্বু ফটো তুলবো না? এই সব। ফটো তুলবো না বলে। তা হদ্দে হোঁশ লাগে যে এতুক্কা মারি দঅ না। এইল্লা গরি মহব্বতে হাঁদত আত দি দিতো ভাই, ঠেলিয়েরে আঁর হাঁদত তুলি দিয়ে আত এক্কান। ওরে বক্তা হদ্দে, ও ফুতর ফুত তুই বাঁচি থাক। তুই বুড়ো অইলে হার হাঁদর উদ্দি তুলি দে কইতে তুমি। অ ভাই, এই জবানার ফোয়াঅল চিনন বড় দায় অইয়্যে। এই জবানার ফোয়াঅল চিনন দায় অইয়্যে। ওদিনে হইদ্দে দেইদ্দে। ফোয়া হদুয়া, আঁই হইদ্দে ঠান্ডা লাগের, আইসক্রিম ন খাইস। ইতে হদ্দে প্রয়োজন নাই, সুয়েটার ফিন্দি খাইয়ুম দে। শীতর গঞ্জি ফিন্দি খাইয়ুম, তো আইসক্রিম ইবা খাআ ফরিবো। ন বুঝো। এন ফোয়াঅল তৈয়ার অইয়্যে দে ছোড ছোড বাইচ্চা অল ভাই। আঁরারে হাইত গরি ফেলাই দিবো। তেরে হইদ্দে ঠান্ডা লাগিবো, আইসক্রিম ন খাইস। হদ্দে শীতর জামা ফরবো না। তার মানে তো জিনিস ইবা তো গালাইবো। ঘরো যাইবি। আচ্ছা, খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি। আহা। হদিন। ইয়ে তাসির দেখি, হত তাসির, চিন্তা গরো। عرش حق ہے مسند رفعت رسول اللہ کی، دیکھنی ہے حشر میں، دیکھنی ہے حشر میں عزت رسول اللہ کی۔ صلاۃ یا অবুক, অবুক, দরুদ শরীফ কবুলিয়ত। নামাজ, রোজা, হজ, যাকাত এগুন আমল, দরুদ শরীফ কবুলিয়ত। আসমান জমিনে লটকে থাকবে না, ডাইরেক্ট আল্লাহর দরবারে কবুল। দরুদ শরীফ যে ব্যক্তি পড়বেন, মনের আশা অটোমেটিক পরিপূর্ণ হয়ে যাবে। সালাতুন ইয়া। عرش حق ہے مسند رفعت رسول اللہ کی، دیکھنی ہے حشر میں، دیکھنی ہے حشر میں عزت رسول اللہ کی۔ صلاۃ یا۔ لا ورب العرش جس کو جو ملا ان سے ملا، بانٹتی ہے کونین میں، بانٹتی ہے کونین میں نعمت رسول اللہ کی۔ سبحان اللہ۔ আইয়ুন। এই। 40 জন। 40 দিন। হোয়া যা। লাইন ছাড়ি দিয়ো ভাই। লাইন যখন ছেড়ে দিলেন, হাত পা ছেড়ে সবাই আগরে দিয়ে। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি হদ্দে, তোরা আছস না? লারি সার দে। বলি, উনুগ্গোয় 50 ফারা আছাড় ইতারে দিল্লিয়ে। তোরা আছস না? হদ্দে আছি। হদ্দে আইস্যি দে অনরে আলগাই লই যাইবাল্লাই। এহন আঁরারে এহন আলগার। হডে ভাত, হডে ফানি, হডে খানা, হডে কি? দাড়ি উডি গেইয়ে গই, নখ বারি গেইয়ে গই, আঁরা হডে আছিলাম দে? চিনেই না? উন ন মাতর কা? আহা। কেন অইবো? তো 40 দিন পর্যন্ত যে তোরা এভাবে জিকিরত আছিলি, কিছু দেইখ্যস না? তোমরা কি কিছু দেখেছ? হ্যাঁ। আঁই খাজা গরিবে নওয়াজ মুঈনুদ্দিন, আপনি এমন ভাবে তাওয়াজ্জু আমাদের ভিতর ঢুকাই দিলেন, আমরা কোন জগতে চলে গেলাম? আমরা এই আনাসাগরের পার থেকে ডাইরেক্ট মদিনার মধ্যে উঠে গেছি। আমরা মদিনা দেখতেছি। খুব সুন্দর চেহারা ইমামুল আম্বিয়া নবী মুহাম্মাদুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। সুমা বেয়াগ্গুনে দিয়ে না? বউত জনে সুমা ইবা হদ্দে বেদাত। ইতে যেন জীবনত কেউরে সুমা ন দে ফান। ফোয়াগুন এন অই গিয়ে দে না? ও ফুতর ফুত। বিশ্বর উদ্দি এডে দলিল আছে, সুমা ইবা তুই ফুতর থাকা ফরিবো। নইলে তোরে বেয়াগ্গুনর আতে সুমা মারাইয়ুম। দলিল লইয়েরে আইস্যি দে এডে। সুমা বলে বেদাত। সে হনো জামাই, নতুন জামাই ফালঙর লুডিবার টাইমত স্টিকার লাগাই লুডক চাই। বউয়ে মারিবো দে লাথি। ফুটবলর নান। কইবো, "তুই হিজড়া হত্তুন আইস্যস দে?" বিরক্তি লাগার নি এখনো? قبله ووضعه على عينيه। আঁর নবী হদ্দে, ومن علامة محبة رسول الله। কুনু উম্মত যদি আমি রসুলের মহব্বতে চোখে একটা কি দিল? সুমা দিল। أنا طالبه صفوف القيامة। কিয়ামতর দিন ওই উম্মতটাকে আমি খুঁজবো, ইতার চোখের মধ্যে নূর জ্বলবে। আমি ওকে ধরে وقائده في الجنة, ওকে ধরে আমি জান্নাতে পৌঁছাই দিব। চোগত কি দিয়ে দে? আর একটা আমি রসুল গ্যারান্টি দিচ্ছি যে, ومن علامة محبة رسول الله صلى الله عليه وسلم, আমি রসুলের মহব্বতে কোনো উম্মতে যদি চোখে চুমা দিয়েছে, মৃত্যুর আগ পর্যন্ত ওই উম্মতটা আর কোনোদিন অন্ধ হয়ে মরবে না। চুমা দিবাল্লাইও বদনসিব আর খোদনসিব লাইবো। উন আমাদের গা। চুমা দিবাল্লাইও বদনসিব আর খোদনসিব। মাজারত যাইবাল্লাইও বদনসিব আর খোদনসিব লাইবো। উন যাত্তার নসিবে ধইত্তো ন। তুই অইলি তো বদনসিবওয়ালা মানুষ দে, অলি আল্লার দরবার ন চিনস দে। ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহি বলতেছেন, তকদির যদি পরিবর্তন করতে চাও, তোমরা অলি আল্লাহর উঠান ঘাটে একটু হাঁটি আসিও। বিরক্তি লাননি? বলি। এই যে কও না? বলি এগুন অলি নয়? এই যে কও না? বলি অলি অইয়ে তো। বলি অলি কি? অলি আল্লাহ চিনি ফেলাই দে। কি দেখেছো? ইমামুল আম্বিয়াকে দেখেছি। তো কি বলেছে? ভারতের জমিনত, হিন্দুস্তানের মধ্যে আমি একজন আওলাদে রসুল পাঠিয়েছি, যার নাম মঈনুদ্দিন। তোমরা উনার হাতে কলমা পড়ে ইসলাম গ্রহণ করো, তোমাদের জন্য দাখালাতিল জান্নাহ, বেহেশতের দরজা খোলা। হুজুর, আর দেরি ন গরিগো, অনর জবানে আঁরারে কলমাও ফরাই দো, লা ইলাহা। ইমান নসিব অইয়ে না? আহা। ইয়ান আনাসাগর গিরি লেইক্কে দে, হদুয়া হতা হইলাম দে ন? উগ্গা উগ্গা লাগিলে অইয়ে দে। আনাসাগর গিরি। 22 জনত্তুন একজন গেইয়ে। হুজুর, খাজা গরিবে নওয়াজকে বলতেছেন, আমরা এই আনাসাগরে গোসল করতাম, উজু কালাম করতাম, নামাজ কালাম পড়তাম, এখন তো পানিও বন্ধ, খানাও বন্ধ, কি করতে পারি? জব্দ করি ফেলেছি। খাজা গরিবে নওয়াজ বলে, ন, রসুল পাক আমাকে মদিনায় বলে দিছে, اذهب إلى الهند, তুমি ভারতে চলে যাও, وهو سلطان, আজীবনে তোমাকে রাজা বানিয়ে দিয়েছি। ভারতর রাজা বাদশা আইয়ে যাদ্দে না, কিন্তু খাজা গরিবে নওয়াজ আজীবনর রাজা। সুবহানাল্লাহ ন কইলে। ইন্দিরা গান্ধী, ফোয়া অলে চিনতো ন, বুড়া অলে জানিবো। ইন্দিরা গান্ধী। হ্যাঁ? হ্যাঁ। উনি বলে খাজা গরিবে নওয়াজের মাজারে গেলেন। উনি তো অন্য ধর্মের মানুষ। হদ্দে সবাই যখন যায়, আমিও একটু যাই দেখি। ইন্দিরা গান্ধী যখন বলে খাজা গরিবে নওয়াজের মাজারে গেলেন, দরজার বাইরে দাঁড়িয়ে রইলেন, ভিতরে ঢুকে নেই, চোখ বন্ধ করলেন। যারা আল্লাহর ওলি, তাদেরকে ওরা ওদের ধর্মে বলে মহাপুরুষ। কি বলে? মহাপুরুষ। ফোয়াছা মাতের দে উন সামালো না। উন আইজো ঘুমর ওষুধ ন খাবাস। উন এক্কিনেদি সামাল শুনা, ফোয়ার মারে বুঝাই দিয়ে শুনা, ভাতর টাইমত ডাকিবি দে এরি। উন এমিক্কে বুঝো। একজনে ডাক দও, যা গই। গেই না? ইন্দিরা গান্ধী দরজা পর্যন্ত আই চোখ বন্ধ। কতক্ষণ বাদে বলতেছেন, "আল্লাহ, আল্লাহ, আল্লাহ।" ডাগদি মানুষ নাই নিয়ে? ও মাজান, আল্লাহ আল্লাহ করতেছেন কেন? হদ্দে, मैंने जो कुछ देखा। ऐ ख्वाजा, मैं राजा नहीं, हकीकत में तू ही इनका राजा। আমি ইন্দিরা গান্ধী এমনে রাজা, কিন্তু তুমি দেখতেছি কিয়ামতর রাজা। গোটা মহাভারত আপনার হাতের তালুর মধ্যে আমি নিজের চোখে দেখেছি। ইন্দিরা গান্ধী বলতেছে, ऐ ख्वाजा, मैं राजा नहीं, কিয়ামত তক তুমি খাজা, আসল রাজা। উচ্চস্বরে বলুন। হডে বই লইস দে ভাই এতক্ষণ? ইতারা তো ভোটর লাই বই লই দে। তুই কিল্লাই বই লই, তুই তো আঁর আশেক। স্লোগান এভাবে দিলে না গম লাগে ওডো। বদরর যুদ্ধ জয় গরি রসুল পাক নিজে দিয়ে দে না। ইতারা তো ভোটর লাই বই লই দে, গালর ফেনা বার গরি ফেলিবো, বাফেরও বাইরে আইবো দে দিনে। বুঝছো? আনাশা করে কইলাম তো না? হ্যাঁ, গিরি লই গিয়ে। হুজুর, উজু বানাইয়ুম কেনে, গোসল গরিয়ুম কেনে, খাইয়ুম কেনে, লইয়ুম কেনে, সব তো বন্ধ করে দিল। খাজা গরিবে নওয়াজ হদ্দে, এতদিন যিয়ান ন লামাই ইয়ান আজিয়া বার গরা ফরিবো দেরি। খাজা গরিবে নওয়াজের থেকে একটা থলি ছিলেন, থলি। এত থলি থাইকতো দে। এই যে ন মাতর কা? থলি। এখন থলি টলি নাই, বিয়াক প্লাস্টিক। ওই যে কন নি? ইবে কি? তা ন মাতের? প্লাস্টিক। প্লাস্টিক কোম্পানিও ভাই, এডে ফুল টুল, গলস টলস, জগ, বিয়াগ্গুন প্লাস্টিক গরি ফেলিয়ে। শুধু আগুনর লই চুক্তি গরি ন ফারে দে, নইলে মেজাইনে ডেকসি এগুনো বানাই ফেলিতো। বুঝছো? এডে বাকি আর কিছু নাই, বিয়াক প্লাস্টিক অই গিয়ে। চেয়ারত বইস্যো দে ইয়ান কি? প্লাস্টিক। ইয়ান কি? বুঝছো? বাকি কিছু নাই। শুধু আগুনর লই চুক্তি ক্লিয়ার ন দেই। নইলে মেজানের ডেকও অই যাইতো গই। খাজা গরিবে নওয়াজ থলি কইলাম তো না? এত থলি লই বাজারত যাইতো। হঅর থলি। কাঁধত লইতো। থলির মধ্যে হাত ঢুকাইলেন, ইবে যেন তেন থলি নইবো, বেলায়েতর থলি। সুবহানাল্লাহ কন। থলির মধ্যে খাজা গরিবে নওয়াজ রহমতুল্লাহ হাত মোবারক ঢুকাইলেন। খত্তি, খত্তি বুঝেন? বদনা আরি। বদনারে খত্তি বলতেন। এতে মেজান অইলে লাইন ধরি ধরি ভাত খাবাইতো, ওই বদনা দি ফানি খাবাইতো। খত্তি এগুন দি মাইট্যা বদনা। ভাত খাবাইতো, ফজরে ফজরে খাবাইতো। মেজান। ঠিক নে? খত্তি বদনা। কেউ ফানি কই ডাক দিলে, এনে ইবে গালত গলাই দিতো, টানো ফুতের ফুত। বুঝছো? না? একবার ডাইরেক্ট গলাই, গলস টলস নাই, ইবে গলাই দিতো তো গালদি। হ্যাঁ, খত্তি। খত্তি মানি? ন মাতর কা? বদনা। মাইট্যা বদনা। যা। এক খত্তি ফানি লইয়া গই, আঁরা 22 জনর অই যাইবো গই। বুঝছো? ইবে কদ্দে উন কি কঅ? উন এক ঢোকত্তু ফানি উনায় খাই ফেলাইয়ুম। উনার খাজা বাবা কি কর? কদ্দে লইয়া গই, আনা আনিলে দেইত ফারিবি। বদনা কেন ভাই চিন্তা গর। গিরি ফেলে ইনা আনা সাগর? উন ন মাতর কা? গিরি ফেললেন। ইবা কত্তি লই ফোঁইছ্যে। আঁরে এক কত্তি ফানি দঅ, আঁরার বড় হুজুরে কইয়্যে দে এক কত্তি দিলে হাম অই যাইবো গই। আঁরার বড় হুজুরে কইয়্যে দে এক কত্তি দিলে। হেই! এডে মুসলমানর আত বাজিলেও নাফাক। এই চঅ, হত বড় ফাকওয়ালা ফরি গেইয়্যে। এডে মুসলমানর হাত বাজলো, উইতে ডরে ফিচ্ছা অই গেইয়্যে ভাই। কত্তি ইবা লইয়েরে। সময়ে যার গোয়ালর মইধ্যে ভালা থাকে তো। অইছে ন মাতর কা? হদে বেডা ফিত্তরাজে চাইলো ইয়ান এক ফোডা উগ্গা কত্তি। এক কত্তি লইয়েরে যগগই না। ইবা দি যে গোডা আনাছাগুন ইছি ফেলে ভিতর কইতে না। ইতে তো কই ন ফারে। সময়ে যার গোয়ালর ভিতর কি থাকে? ভালা থাকে। এক কত্তি লইয়েরে যগগই যগগই, এহন আনাছা উইতে ফিত্তরাজে ওডে চাইলো ইয়ান, দুগ্গা দি ফেলা। হদে বাজি, আঁরা আত বাজাইতে ন, তোঁয়ার আতে তুঁই এক কত্তি লইয়েরে যগই। এই চঅ, হত্তর কাম বাড়াই দিল। এই কত্তি ইবা তো ভাই, আনাছাগরত্তুন টান মারিয়ে দে। আজমিরেতে দয়ালে খাজা কি খেলা খেলায়, আজমিরেতে দয়ালে খাজা কি খেলা খেলায়, আয়নাসাগরের পানি ভরিল লো, বলো আয়নার সাগরের পানি। মানে আঁরা জানি দে ন, প্রত্যেক ধর্মের মানুষে জানে। ফানি কডে? বইয়ো, ইন্দি বইয়ো। ও আচ্ছা, টিঁয়া দিতে দে, আশেক। আল্লাহ কবুল গরক, ইবা খাজার ভক্ত। আল্লাহ কবুল গরক, আমিন কও না। খাজার আঁছা আঁছা যারা ফাইয়্যে তারা ফাগল অইয়্যে। সুবহানাল্লাহ ন কই। বদনা নিয়ে পানি যখন টান দিলেন, খাজা গরিব নওয়াজের সামনে এসে হাজির। অ বাজান, পানি এনে ফেলেছি, সামনে রাখো। দারোয়ান অল বলে একজনে চেঁর, একজনে চার। দারোয়ান। আনাসাগরের। হদে ওডো, হদে কি? হদে মেশিন চালাইলো। ফইরত মেশিন লাগাইলো, তলাত অইলে এক্কানা বাজা থাকে, এইল্লা নাই দে। বুঝছো? ফইরত মেশিন লাগাইলে তলাত অইলে কিনি? এইল্লা নাই দে। ব্যাঙ অইতে, ফোক অইতে বেক বদনাত। এহন কি দিবি? হদে শোকর আদায় গরি দুঁরিবি দে। আঁরা যে বদনাত ন বলে, ইয়ান লাই। কারা, আঁরা এই আনাসাগরর দারোয়ান আছিলাম। বেয়াগ্গুন গলই গেল, আঁরা কেন গলইলাম? আহা, সুবহানাল্লাহ। অসীম দয়া তোমার জানে তো সকলে, গরিবকে আমির করো কুদরতের কৌশলে। এত অসহায় পাগল তোমার ভাসে নয়ন জলে, আরে পার করো ডুবাইয়া আমার, পার করো, মহিমা তোমার, তুমি বড় দয়াবান খাজা আমরা যে। বাজাই না বেয়াগ্গুনরে। আশ্চর্য এক চাঁদ দেখালেন হিন্দি নগরে, পাগল করলেন সকল জাতি বসে আজমিরে। আশ্চর্য এক চাঁদ দেখালেন হিন্দি নগরে, পাগল করলেন সকল জাতি বসে আজমিরে। তোমারই নামে কি বাবা সবাই জিকির করে, কেউ ফিরে না খালি হাতে, কেউ ফিরে না। আদর পেলে তোমার, তুমি বড় বান খাজা আমরা যে। সুবহানাল্লাহ। আরে বেলায়ত, আরে বেলায়ত। হই ফেলাই দেরি, এনে লস গরি আঁসি দেরি। বেয়াগ্গুন নিয়ামত অলি আল্লাহরে আল্লাহ দি ন ফেলাই না। অলি আল্লাহ মানে আল্লাহর বন্ধু। অলি আল্লাহ মানে আল্লাহর বন্ধু। তো বন্ধুর লই যে মস্কারি গরিবো, এই ফুতে বাঁচিবো না? ইতে হত্তর মতম চাইবার টাইম নাই তো। হেসে হন নি? হত্তর মলই, হত্তর তলই, চাইবার টাইম নাই। নাচি নাচি মাজার ভাঙ্গে দে। এমন এমন রোগ এক একজনর অইয়েছে, ডাক্তারে ফইয্যন্ত রোগ ধরতে ফারতেছে না, শরীর খেয়ে ফেলতেছে। এসে হন নি? টিয়া ন দে না, ফাঁস অই গেছে। আল্লাহ কবুল করুক। আহা, বেলায়ত ইন এত জিনিস। আর একবার ওয়াজত হইলাম, কুমিল্লার মলই উগ্গো, কুমিল্লার মতমেরি ফেট্টুয়া। এ ফুতাইনর আঁতরি বার গইল্লে দুলাই অইবো। শুক্কুরবারে ওয়াজত হই দেদ্দে। শুক্কুরবারে ওয়াজত হই দেদ্দে। মাইয়ার বাফে দিয়ে দে না, তইলে ফাঁস অইয়ে বিলে ক। মারহাবা। আজিয়ার বিয়া কবুল ন ন বা। এডে বিয়াত নাইচ গান আছে না? মেহমান হদুন আইয়ের দে ধরফরার দে মাইয়াফুয়া অল। হদে যে শাড়ি আন্নিলাম, স্টুডিওত ক্যামেরাওয়ালা উল্ডাই ফুল্ডাই চেহারা তুইলতো। আঁরা ঢালাই মারি ফেলাই, জাগা ঠিক গরি ফেলাই আইলাম। ইতে কি কাম শুরু গইল্লো দেগুন। ঘরত বইয়েরে ধরফরার দে, হদে ঘুমর ওষুধ আনাই ন ফাইল্লাম। এই সব। ভুলর ফাল্লা। মাইয়াফুয়া অল শুধু হামে গুনো তবাই। নাচিবেল্লাই, শাড়ি দেখাইবেল্লাই। শাড়ি দেখাই ন ফাইলে ওর ওর এক্কানা দরমিক্কা অইলে, এই তুই শাড়ি ফিন্দি যর, বোরকা ন ফিন্দর দে। ওর ডরে বোরকা যিবা ফিন্দে ভাই, খোদা, এদ্দুর দামি শাড়ি দেখাই ন ফারি। তইলে বোরকা তুলি ডেকোরেশন মার। বোরকা ইবা ভাই ডেকোরেশন মাইত্তে মাইত্তে শাড়িত্তুন দাম বেশ গরি ফেলাইয়ে। আঁধারতে চোখ ফুডি যাইবো গই। সব এইল্লা গরি। তো বোরকা ফিন্দি দি তোর তো নেকাব এক্কান দঅন ন আছিল? না মাতার কেন বুঝি? যার চেহারা দেখা যায়, ইবার শরীরের অনুভব গরি ফেলিত ফারের তো। হ্যাঁ, চেহারা যদি আপনি পরিপূর্ণ দেখাই দেন, আপনার শরীরের আপাদমস্তক মানুষ অটোমেটিক খবর নিয়ে ফেলতে পারে। তো ওই বোরকার সাথে সাথে কি পরতে হবে? নেকাব, ঠিক নে? তইলে আর অনুভব গরিত ফাইত্তো ন। পর্দানশীন অইলে, পর্দানশীন মা বইনেরা, যে মা বইনেরা বেগানা পুরুষের খারাপ নজর থেকে নিজের শরীরকে হেফাজত করেছে, আমার রসুল পাক বলতেছেন, ওই মাগুলো আমার মেয়ে ফাতেমার সঙ্গে জান্নাতে থাকবে। আয় মা বইন অল। হায়রে বিয়ার অনুষ্ঠান, লাত্তার ফলত্তুন বিরিজর গোড়াত্তুন শুরু গরি বদর আট পর্যন্ত বেগ্গুন তো খেলাফ। ন মাতর কা? বেগ্গুন কি? খেলাফ। বিয়া দে খেলাফ নাই, লোডো টানি ফেলাইয়ে। সাথী হদুন লইয়েরে এক এক ঢালাই মাইরগে দ ভাই। বউ কইবো, ওরে কইবো, তোয়াই ফাইতা ন। বুঝছো? বউ কোনটা, শাশুড়ি কোনটা খুঁজে পাওয়ার কোনো সুযোগ নাই, নাই। আতাশ টুয়া গলই দ ভাই, পার্লারত। ও ফুত, তুই বারে থিয়া, ফুয়ারে বারে লাকি। মায়ে গলই দে, আতাশ টুয়া জন বার অইতে অদে অদে বার অইয়ে। ইতে কদ্দে আঁর মা কডে গেল গই। বেয়াগ্গুন দে এক চেহারা অই গেইয়ে, ও মা তুই কডে? হদ্দে বেডা তুইও মস্কারি গরর দে না। ঠেং ইয়ান চাছ না, তোর বা যেইল্লা কালা আইন্না এইল্লা আছি তো। আঁই উরে মারগি দে নিচে ন রাহে দূর লাক্কি। আরে মা বইন অল, তোঁয়ারার ফজিলত বর্ণনা অদ্দে। এই মাইয়াফুয়া অল আঁরে ফাইলে বত্তা বানাইবো হনো মিক্কে। আর হনোদিন আল্লাহ আঁর মা বইনরে ফর্দানশীন অই চলিবার তৌফিক দোক। ফর্দা ন গইল্লে মা বইন অল, এডে ফাট্টা লাল গরি গরি লাইক্কে। টাইম মজিম শুধু গলা নি চাইলে অই দে। আঁই আর কি হইতাম হঅর দে। ইয়াত্তুন বেশ হরা হইলে দে আঁরে গলা দিবো যে নারী কমিটি অইয়ে ওডো। চট্টগ্রামত উগ্গো বলে নারী কমিটি অইয়ে। এক্কান হতা যদি ভাইরাল অই যায় গই, আন্দরকিল্লাত্তুন ব্যানার ছাবাইয়েরে, লালদির ফারত ফেডত বাজাই থিয়াই যাইবো গই দে, জাহাঙ্গীর হুজুর ল। কে তুই কে আঁরে লই ফেলর উদুদি? ফর্দা গরন ফরজ ন, সুন্নত ন, মুস্তাহাব ন, ওয়াজিব ন, ফরজ। হইয়ে দে হনে? ন মাতর কা? আল্লায় ফরজ হইয়ে, তুই কে আঁরে লই ফেলর ব্যানার ছাবাইয়েরে? এইসব। হতল মুসিবত। আচ্ছা, আঁই কি হইতাম আছিলাম দে, খাজা গরিবে? ওই ইতারা হদ্দে বদনাত ফানি যেত্তে গলই গিয়ে, এগু হুক্কে যাবি? দারোয়ান অলে হদ্দে, দরবেশ ইবার কাছে যাবি না ফিত্তরাজর কাছে? হদ্দে কি দরবেশর কাছে যর দে? এডে হলে বেহলে যদি যাই দে, আঁরাও বদনাম গরিম দেরি। যা গই ফিত্তরাজর কাছে। দারোয়ান বেয়াগ্গুন ফিত্তরাজর হাছে ফোঁইছ্যে গই। ও ফিত্তরাজ, নমস্কার। ফিত্তরাজ হদে, কি দরকার? দরবেশ হডে হ? দরবেশ হডে হ? নিশ্চয় গেইয়ে গই। হদে ইবা ন যাই, ফানি গেইয়ে গই দে। হদে কেনে? হদে এক ফোডা বদনা দি হাম গরি দিয়ে দে। অ বাপ, আচমকা হতা উনিলে মাইনষত্তে এনো ফানির তিরাশ ধরি যাগই। আচমকা হতা উনিলে ন ফানির তিরাশ ধরি যাগই, নইলে ফায়খানা ধরি যাগই। দুয়াত্তুন উগ্গা অই যাগই। এসব ভুলর ফাল্লা। ফিত্তরাজে হদে এক্কানা ফানি ল। এ ফুতাইনে কি উনাইল? দেখে দে গরা ইবা অইছে অইয়ে। গরা যিবা ঘরত আছিল ইবা কি অইয়ে? ফানি হডে গেইয়ে গই? শুধু আনা সাগরের ফানি ন, ছাগলর দুধ, গরুর দুধ, কুচ্ছেলের রস, ডাফের ফানি, মায়ের স্তনের ফানি, ফুসকুনির ফানি, কিছু বাদ নাই, সবগুলো খাজা গরিবে নওয়াজের বদনার মধ্যে ঢুকে গেল। ফারে না? ইবার নাম অলি আল্লাহ, আল্লাহর বন্ধু। ও কুমিল্লার হতা হইতাম আছিলাম দে। কুমিল্লাত হুজুর উগ্গা ওয়াজ গরিতার দে। অমুক শাহর মাজারে বেদাত চলতেছে। বেঙ্গালাইতো লাইবো। মদ খায়, গাঁজা খায়, শরাব খায়। আপনারা সবাই একজোট আছেননি? জুমার পরে সবাই মিল্যা মাজারটা বেঙ্গালামু। ওয়াজ গরি দিল। জুমার পরে বেয়াগ্গুন দলা বাঁধি যাইয়েরে মাজার কি দিবো? ভাঙি ফেলাইবো। আহা। প্রজেক্টর ইয়ান বাদে আর আছে না রোডো? আচ্ছা। তোর মিক্কা চাই লই দে, ইয়ে লাইন তোর মিক্কা চাই লই দে। ফিরি যা গই, দরুদ শরীফ পড়াইলে এত্তে তুলিবি দেরি। হ্যাঁ, আঁই সালাতুনিয়া পড়াইলে এত্তে তুলিবি। তোর টিঁয়া দি ফেলাইবো, চিন্তা ন গরিস। তুইও দে ঘরর, আঁইও দের। তোর তো টেনশন গরা ফইত্তো ন। মাইয়াফোয়ার বাপ সরল দেই, তুই আঁল্লা টিঁয়া 500 গজলর লাই ফাটাই দে না দরকার। তোর লাইনও ক্লিয়ার মনে কর। বুঝাই ন ফারির কে ফাল্লা। গরাত ফানি। হায়রে, এহন মরি গেলে বনে এক ছিটকা মারিবো দে ইয়ান নাই। তোরা ফুতাইনল্লাই ফানি গেইয়ে দে। ফানি লইল কেনে? হদে ইতে কই দে। এক কত্তি। ইতে হদে লই এক কত্তি কই দে, লেইছি ফেরে বুঝে কনে জানে। কইলে কইলাম দেরি। লই গেলে। তোরা যে এত্তে ফানি বন্ধ, ইছে ফেলাইয়স। ফিত্তরাজের মা আছিল দে গণক। ফিত্তরাজ।